হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Biral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার বিরালেত্ত নুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবক চাবানা নুংশিলু মোর হাবি পেয়াপা বেইবুনি মারুপ মাসাঙরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারি দিক, আমার ইমারে। হিমাংশু, me auto translation Wuhan ঠিক করে বেললু। নংসাঙল নাহরি নাই লাইভে, উহানেতে পাহুরে পড়েসু আহিয়াই। কিসাদে আসত, হিমাংশু? হ্যালো। কিমে কিমে, মি হবাই আসু। মি আসু খুড়ি, হাই। হাই, আরতা মাত, তিতে, মিও হবাই আসু। এরা কতদিন খানি কিতা কিতি কাম, আর এসাদে ইয়া অসুবিধা আছিল। উহানে এরা কতদিন লাইভ না করেসু, উহানতে কুঙ্গ কুঙ্গই মাত্তারা কিয়া লাইভে না হরি। আর তোরতাতে মাত। কিতা কাম করো? লাভ করুরি খুড়ি, high, high, high. High, তোরতাতে উহান আগতে করিয়া আসিলে, হাই, জবর হবাসে। SSS, SaaS Solutions for Business. High, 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 high. High, high, me বারো তা হার নাপেইতৌ নাই। মিতে উস্তাদগো উস্তাদ। App build, not develop. App build, okay. App building, not develop. High. High. SSS, SaaS মানে software as a service, okay. Software as a service, okay. High, high. SaaS. ERP is also type of SaaS solutions. ERP হানতে হারপেইলু, enterprise resource planning. Am I correct? Enterprise Resource Planning, ERP. Hello, কুঙ্গ কুঙ্গ আসো? আহিয়া জয়েন করলে মি আমার ঠারে টটরানির কাই নিকা দিন আহরি, হাই খুড়ি, হাই। ERP এহান, মানে, খানি মি হারপাসু। কিতা কাম অর মাতে নুয়ারতৌ। ERP tracks all the resources of an organization, including human. Okay. আচ্ছা। This helps keep things efficient. Okay. High. Recently ERP এহান মিও হিকেসু হান এহান মানে। রিসেন্টলি মি কতদিন আগে ভিডিও আহান আপলোড করেছিলু। ওহানাত আমার মানু আগো তা ERP সেকশনর এপিত অল ইন্ডিয়া দুলিয়াজান, অল ইন্ডিয়া বুলুরি। দুলিয়াজান অল ইন্ডিয়াত আর কি কাম করের গদ ERP সেকশনে, ERP তা HOD। তো ওহানাত মি হারপাসুতা, ERP ওহান কিসাদে করি, হাই খুড়ি, মি চাসু ভিডিও, হাই। তার মানে বয়সে যে আমার ঠারহান হিকের, ওহান মি জবর, মানে, I was really impressed by that. So, মিতে হুতা বিসারি আইথাউরি, তো ঔহান দেহিয়া মি জবর হারৌ অসিলু। তো ঔহানে মি ঔহান ভিডিওহান করেসিলু আর কি। করিয়া থসিলু আর তানুর পারমিশন লইয়া মি আপলোড করেসিলু। হায়, আনে, উসাদে করিয়া মি হিকেসু। আরতাতে মাত। হ্যালো। অর্পিতা তে কিমে, is she busy studying for her PhD? হায়, তেইতে, হায়, কিতা কিতি তামকরিয়া আসে। পিএইচডিহানতে এবাকাও নাও করেসে নাই, নাও মানে এডমিশনও নাও অসে। তানুরতা এবাকা খানি ইয়ে নাত্তারা আর কি, ছুটি নাত্তারা। অহানর কাতে তেই নাও করেসে পিএইচডিহান। এমনে হায় আসে মি, ঠিকে আসে। এমনে ঠিকে আসে, ইয়েত আহাসিলি, বিষুর সময়ত আহাসিলি, আহিয়া 2 দিন থাইয়া গেলিগা। ঠিক আসে। তোরতে গরে, তোর ইমা গাছি হবাই আসি, তোর ইমা বাবা? She told me earlier she wants to prepare for her. হায়, হায়। করানি মনেইরি, ওকে খুরি। করানি মনেইরি, কিন্তু তানুর এবাকা এনওসি নাত্তারা, এবাকা আর কি। এনওসি নাত্তারা হানতে খানি ঠিক ইয়ে আসে আর কি। করানিহান খানি ঝামেলা আসেতা। খানি সময় লাগতই। আহান কথা। হায় খুরি, হায়। আরতা মাত, হিমাংশু। তোর খানাতে বাকি আসে? মোরতাও আজি আহিতে ডিলে অইল। আমি নাও টিভি আহান লইলাং। আচ্ছা, আমি নুয়া টিভি আহান লইলাং। হায়, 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 হায়। মিতে খাং লাগলু। কিয়া? নুয়া টিভিহান লইলাং, মিতে খাং লাগলু। Why? খাং লাগলো মানে কিয়া? কিয়া খাং লাগলোতা হিমাংশু? মোর বাবাতে পয়সা খরচ করানির, ও, নাও মনার। আচ্ছা, হানতে কিসাদে করিয়া টিভিহান লইল বুলিয়া। ঔহানে খাং লাগলোতা। হাই। কি, আকতা আয়া মোরে মাতলো যে নুয়া টিভি আহান লনারকা। ও, আচ্ছা, ঔহানেতে তি খাং লাগে পড়লেগা, বাপ্পারে বুলে। আয়, আয়। কিতাহান আছে, কাম আহান আছে। আনার কাই মাতলো। আপ্পানে কুরাং মাততেইতা। হবা আছে, হবা আছে। আগেকারহান কিতা পুরানা আছিলতা? পইলা মোরে মাতলো যে তার বাজেট আছে, আচ্ছা, 25-30 হাজার। বারো, কি, দোকানে গিয়াতে, ও, দোকানে গিয়াতে কিতাই? হবা য়ারিহান তি দিলে। দোকানে গিয়াতে 55 ইঞ্চ আহান লইল। ও বাবা, বহুত ডাঙর। আসলে না, আসলে তাতে সিনেমা কিতা করের নাই। ঔহানরকা, তারতা মানে এসাদে ডাঙর আহান অইলেহে, উতালে সিনেমা হলগো পারাই দিনে তালে। চেয়া শান্তি দিয়া। হবা আছে নাই। 55 inch, such a big one, no? আমার গরেতে নাও চার কুঙ্গয়ো। ও, কিয়া তোর বাবাই চেদি নাই? তোর ইমাই না চেইরি, আমিও না চেয়ার। আমার টিভিহান আপ্পানে পুরিয়া থার। আমি রাতি 10টার খবরহান হুনিয়ার। আগে চেইল গো, আমার তাও চেইল। আগে বিয়ানে আমার এলার হুনলো। হাই খুড়ি, মি সাজেস্ট করলু 55 ইঞ্চ 4K। আচ্ছা, আচ্ছা। আচ্ছা, হবা আছে, হবা আছে। 4K or 40K? এবাকাতে চানার অকরেছে, হাই। আসলে তার নিজে সিনেমা করের নাই, তো ঔহানে, উতালে যেমন, ঔসাদে ডাঙর আহানাত চেইলে হবা লাগের নাই, সিনেমা হলগো পারাইতে আর কি। হবা আছে। হ্যাঁ, তোর বাবা হবাই আছে? নুয়া সিনেমা কিতা করের? গোকুলানন্দ কীর্তিস্বামীর ঔহানতে লমিলতা। ওয়াইফাইলো কানেক্ট করিয়া চার, হাই। ওয়াইফাই লাগতই। কানেক্ট করিয়া চার। 4K video resolution. ওকে, ওকে। আচ্ছা, আচ্ছা। High, high. Video resolution. High, পেলু। ও, হবাইতে নাই তাহলেতে। নিয়ামপা হবাইতে। হাই, মানুরতা আসলে হাতে হাতে মোবাইল লইয়া। হাই খুড়ি, এবাকাতে হারৌ অইয়া আছে। আচ্ছা, হবা আছে নাই। হারৌ অইয়া থানাহান বেশি দরকার। হারৌ অনি, এতার ভিতরে, সংসারর এতা হাবি কারবারর ভিতরে, হারৌ অইয়া থানার হৎনা করানি, ঔহানি মেইন কথাহান। সমস্যা তো থার নাই, কিন্তু সমস্যার ভিতরে হারৌ অইয়া থানা। আর সমস্যা ঔতা হাবি সময় নাও থার নাই, বা কুমা সমাধান অ পরেরগা। ঔহানকা, কিন্তু ঔহানলো দুঃখ অইয়া থানা নাগই। গীতিস্বামী মুভিরতা শুট লমসে, এডিটিং চলের। ও, এডিটিংএ তিও করর থাং, তি কাম করর থাং। বাবা, editing is a really tough job. কিন্তু তারতা নাও মুভির শুট আরম্ভ অসে। তারতা মানে? নুয়া মুভির শুট। আচ্ছা, আচ্ছা, হারপেইলু, হারপেইলু। নুয়া মুভির শুট, নাও, আচ্ছা। কিন্তু তারতা নুয়া মুভির শুট আরম্ভ অসে। আচ্ছা, নুয়া মুভি মানে? কোন নুয়া মুভি? কি নুয়া মুভি? নাঙহান কিহান? হীরার প্রেম বুলিয়া আগো আছে, নরেন্দ্র সিনহা প্রডিউসার। ও, হায়, হায়, নরেন্দ্র সিনহা। মি now চিনেছু নরেন্দ্র সিনহা। আসলে তোর বাবারে মি পয়লা দেহেছুতা ইয়ত, কমল শত। কমল শত ইন্টারভিউ লছিল নাই, উপেইত মি তারে পয়লা দেহেছু আর কি। ওসাদে করে হারপাছু তার অ্যাক্টিভিটি, মানে কিতা কিতা। আসলে মিতে বারে বারে ইয়াম থাইলু হানতে, হানে মানে শিলচরর বাবুতে মাটিক নাও থাসু আর কি। ওহানে নাও চুনুরি। হীরার প্রেম বুলিয়া, আচ্ছা, এটা। কিন্তু যেটা কাম চলেছে, যে কাম করতারা দেখলে হবা লাগের। আমারতাও কিহান আহানতে অর নাই বুলিয়া, কাম আহান অর চলের ওহান দেখলে হবা লাগের। হায়। মি কতদিন আগে ভিডিও আহান করেছিলু যে এবাকা অনুভব বারো শ্রেয়ালো ডুয়েট এলাহান করুয়ার বা অনুভব মানে ইয়াম্পা হবা লাগের, হবা লাগের সৌগরে। আর তা মানে হংকরেছে নারগরে বেশ অনুভব। শ্রেয়াও লাইতই, বাহ, it's good. এগো লেয়া 10th Bishnupriya মণিপুরী মুভিহান। ও, আচ্ছা। এহানর এলো 10হান বিষ্ণুপ্রিয়া মণিপুরী মুভিহান। হায়, হায়। আচ্ছা। জবর হবা অসে। অনুভব জবর হবা লাদের, মি তার হাব্বি এলা মি হুনুরি, আর মি কমেন্টও করুরি তার উপেত গিয়া। হায়, জবর হবা লাগের। শ্রেয়াও, শ্রেয়া ঘোষালও এলা দেসে না, বাস। খালকরুরিতা, কোন এলাহান মি হুনেছিলু না কিতা? রিলিজ তে নঅসে পাউরি না। বাবা মাতলো যে অনুভবর ন্যাচারাল ট্যালেন্ট আছে, হায়। একদম তুষারদার ডেকি সিঙ্গিং ট্যালেন্ট, একদম হায়। হায় কথাহান। আর মানে তাতা নারুগো ক্লাসিক্যাল এলা দিয়া জবর হবার। ঝুমঝুম বরন। ও, আচ্ছা। নুয়া এলা। ও, হায়, হায়, ঝুমঝুম বরন। মি না হুনেছু। অনুভব জবর হবা লাদের, মি হবা পাসু তারে। তার মানে দেনা রংতাহান জবর হবা আছে। হংকরলে জবর হবা ইতই আর কি। হবা মানুর আতে গেলেগা, নিয়াম্পা হবা ইতই। হবা ডাইরেকশন অইলে হবা ইতই। ঝুমঝুম বরন বাই এন কি? এন্ড শ্রেয়া। কি? Krill and Shreya, শ্রেয়া। হায় দে, এলাহান হুনলে হাব্বিতাঙাই। ঝুমঝুম বরন। এই বারিশাহানাত অইলে হবা অইতই, ঝুমঝুম বরনহানতে। বারিশার সময় অইলে হবা অইতই, মানে, এবার এ সময়হানাত নুকুলানি, উতালে আরো হবা অইতই। কুংগইতেই করেসে এলাহান, তর ইমা? খুড়ি, ঝুমঝুম বরন এলা রিলিজ অসে। ও, আচ্ছা, মি আজি চেইতু। ইউটিউবে আছে ভিডিও। আচ্ছা, আজি মি চেইতু ঝুমঝুম পরের বরন। ঝুমঝুম বরন। আচ্ছা, ঝুমঝুম বরন। ঠিক আছে, আজি চেইতু। নাহুনেসু এলাহান। মি কিন্তু প্রায় এলা হুনুরি বা পাউরি আর কি, আমার এলা হবা হবা এলা এবাকা আছে। কতদিন আগে বিজন সিনহার যে এলাহান, লিমে লিমে বুলিয়া এলাহান, অনা হবা লাগেসে এলাহান। হবা আছে, হবা এলা করতারা এবাকা। আমারতা নাগই, নুয়া শৌ নিজেই হংকরেসে। ও, sponsored by reliable matrimony. ও, আচ্ছা, হায়। Reliable matrimony sponsor করেসে। হায়, হায়। লিমে লিমে এলাহান জবর হবা লাগেসে। আর কতদিন বাক্কা চলেসে এলাহান। আসলে হাবিয়ে চানা আর কমেন্ট কিতা করানি, মিতে হবা পাসু। তৃপ্তি সিনহাই অ্যাক্টিং করেসে। বিজন আছে নিজে, তৃপ্তি। আর শৌ নাঙহান মাতে নুয়ারতু, শৌ আগো আছে। জানিয়া করেসে তানু, পিকচারাইজেশন হবা আছে। না খুড়ি, এবাকা মিউজিক ভিডিওর এনভায়রনমেন্ট ডাউন অসে, around 2015 to বহুত চলল। ও, আচ্ছা। হায়। হায়। কোভিডে নিয়ামপা চলেসে। কোভিডর সময় কিন্তু হবা আছিল, হাবি। ইয়ামপা চলেসিল বাকা। কিন্তু হায়, এবাকা খানি ইয়ে আছে। লুকিং বিউটিফুল, প্রণাম নেবেন। প্রণাম আপনাকে। হায় খুড়ি, হায়। এবাকা খানি ইয়ে আছে, খানি ডাউন আছে। হাদিগত। আর মি বারো ও সময় কাম নিয়াম নাও করেসু। মি এবাকা এপ আহান হংকরতু। আচ্ছা, আচ্ছা। এপ আহান হংকরতেই মানে করিয়া আসত, কামহান করিয়া আসত। আমার মানুরকা সমাজর এন্টারটেইনমেন্ট অইতই। আচ্ছা, আচ্ছা, হবা আছে। জবর হবা আছে। আসলে তা কাম করিয়া থানা, আমি হার নাপেয়ার কুঙ্গই কুঙ্গই কিতা কিতা কাম করতারা। কিন্তু করানি আর কি, করিয়া যানা, তেতনায়া করানি, তেতনায়া করানি, তেতনায়া করানি, হারপেইলে নাই? Free of cost. ও আচ্ছা, free of cost. হায়, ওহানে। মানে জগতে কাম করিয়া থসি, মি বি খালকরুরি। আমি তে কিতা করেসি, আমারতাও করানি। তেতনায়া কামতা করানি। Free videos, free songs, free social media feed, to connect all Bishnupriya Manipuri. Yes. Hi. Hi. High. এই অ্যাপলো আস্তা সমাজরে একজুট করতো। জবর হবা অসে, আমি হুনিয়া জবর হারৌ অইলু। হাই। ইয়ামপা হারৌ অইলু। আসলে মি এরে লাইভ করানির পইলাকার লক্ষ্যহান উহান আসিলগো যে মি আমার ঠারে টটরিং, আর তার পিছেদে অন্য যেপেইত যেপেইত মানু আসি, তানুর লগে হাবি কানেক্ট অক বুলিয়া। তো লাইভ করানির পিছেদে বাগাতে ইয়ামপা কথা হারপাউরি, যেমন অত সুজাহান নাগই, তি মনেইলেও নইতই যে কানেক্ট অনা উহান। মিতে খালকরেসিলু বারে নিয়ামপা মানু থাইতারা নাই, হাবি কানেক্ট অকা, আমার ঠার টটরাকা। কিন্তু নাও করতারা নাই উহান। ঠারহান টটরানি উহান ইয়ামপা ডাঙর কথাহান। উহানরকা মি এপেইত লাইভ করেসিলু। তো আর এপেইত লাইভ করলে তে হুদ্দা আমার মানু নাগই না, অন্য মানু আইতারা, খানি আগে দুগো মানু আইয়া তানু লাইকও করেসিলা, বারো লাইক উতা উইথড্র করেসি, করিয়া গেসিগা। কারণ তানুর উহানরে মি এন্টারটেইন না করুরি নাই, উসাদে আর কি। উহানে জবর হিন এপেইর মাঝে, কারণ মি যে উদ্দেশ্যলো কাম করুরি, তোরতা ভিডিও আসে নাই। High, high. Video আসে নাই মানে? হাই, মি ভিডিও করুরি, ভিডিওতা করুরি। কারণ উহানতে উপেই ব্রডকাস্ট করতো। আচ্ছা, আচ্ছা। হাই খুড়ি, হারপাসু। হাই, এপেইত কাম করানিহান সুজাহান নাগই নাই হিমাংশু। কারণ নিয়ামপা প্রবলেম ফেস করানি লাগে। যেমন ধরো, খানি আগে উরে মানু দুগো আহিলা, তানুতে হাবি মানু সমানেই নাই সংসারে। তো তানুতে তানুর মতো করিয়া খালকরতাই, তে মি বারো মোর লক্ষ্যহান বারো তঙাল নাই। লার্ন বিষ্ণুপ্রিয়া মণিপুরী, হাই। মিতে উহানেই করুরি, let's learn Bishnupriya Manipuri and practice with me, এহানেই মোর পইলাকার লক্ষ্যহান নাই। তো উহানলই কামহান করুরিগো নাই, কিন্তু হাদি হাদি কিতারতা, হাদি হাদি মি অন্য কথাও খানি মাতুরি বা করুরি আর কি। যে কিন্তু মেইন লক্ষ্যহান ইলতাই that Bishnupriya Manipuri. Learn Bishnupriya Manipuri. That's the main aim of my channel, Nungshipi Imar Phiral. High, উহানরে, ঠারহানরে সাল করানি, সিল করানি, উহানেই আর কি, মইলাকার কথা। তো, এপেইত আহিলেতে ইয়ামপা, এহানতে বাজারহানও ডেকি নাই। এপেইত আহিলেতে নিয়ামপা মানু পেয়ার, উল্টা পুল্টা কথাও মাততারা কোনো সময়। কিন্তু মি এন্টারটেইন নাও করলে কিতাও নেই। তো উসাদে আর কি। এরে সোশ্যাল মিডিয়ার জগত এহানও খানি তঙাল জগতহান নাই। হাই। আনে। হাই খুড়ি, উপেইতে হুদ্দা আমার মানুরে পেইতেই, হাইতে, হাইতে। হাই, উহান অইলে হবা। হুদ্দা আমার মানুরে অইলে মি হবা পেইতৌ। আমার মানুর মাঝেও খানি, মানে, উল্টা পুল্টা কথা মাততারা তা আসি। It's okay, no problem, তা আসি। তো, অইলেও, মানে, মি মানে নিজর মানু অইলে মি নুঙেই পাউরি। কিন্তু এপেইতেও হবা মানু নিয়ামপা আসি। নিয়ামপা হবা হবা মানু মোরে নিয়ামপা পাংকরতারা, আমার ঠার হিকতারা আকতা আসি, বা মোরে নিয়ামপা বানা পেইতারা, সম্মান করতারা, উসাদে মানু আসি। তো হবা লাগের, কিন্তু উতার লগে বারো খানি উসাদে উল্টা পুল্টা মানু থাইতারা আর কি। খুড়ি, মি আসু নাই। আচ্ছা, আচ্ছা। High, high. আসলে আগরে আগই পাংকরানি, পাংকরিয়া করানি। আহান কথা, হিমাংশু, মি আজিকালি ফেসবুকে বাক্কা কাম করুরি। আর ক্রেডিটস, মানে, credit goes to you. কারণহান উসাদে উল্টা পুল্টা মানু আইলে ডাইরেক্ট ব্লক করতৌ। হাই, হাই, কিতাও নেই। করানিয়া করের ব্লক। তো ঔহান অর কিতা নি? ঔহান মিও করে দৌরি বা অন্য মানু। ঔহানকাই মি তোমারে ব্লু দিয়া থসু নাই। যে ঔহান করানি ইয়া করের। তেই নংসাং মোরে মাতেরি কিয়া তি লাইভ না করুরি বুলিয়া। তেই ওয়েস্ট বেঙ্গলত আহিরিগো, নেহা বুলিয়া, জেলাসা আগো। নেহা, ভালো আছো? হাই, মিতে পিতা আমার ঠারহানে টটরানি মনাউরি, কিন্তু তানু আহিলে পারে তানুর ঠার টটরানি লাগে নাই, কারণ, কতদিন ধরে লাইভে আসোনি কেন? এই আমার ঠিক ছিল না গো, শরীর টরীর অসুবিধা ছিল একটু, ওর জন্য আর কি আসিনি। টটরানি মনাউরি কিন্তু না অর, তুমি আইলে তে অর, কিন্তু কোনো সময় না আর কি। হাই, ভালো আছি। তুমি কেমন আছো? আমি ভালো আছি গো নেহা। তোমার পড়াশোনা কিরকম চলছে বলো? পড়াশোনা ঠিক চলছে তো? দিশান লাইভে আসেনি। কোথায়? আমি এসছি কত হলো? ওই আধা ঘন্টার মতো হয়েছে। না, আসেনি, আসেনি। দেখিনি। কি করছো তুমি? আমি এই যে বসে আছি, তোমাদের সঙ্গে কথা বলছি। তোমার খাওয়া হয়েছে, নেহা? হ্যাঁ, আমি এখন অঙ্ক করছি। বাহ, ভালো কথা, খুব ভালো কথা। পড়াশোনাটা ভালো করে করো, পড়াশোনা ছাড়া গতি নেই গো। ভালো আছো তো? হ্যাঁ, ভালো আছি, ভালো আছি। আমি ঠিক আছি। মাঝখানে কিছু অসুবিধা, মানে কি, ওই লোকজন আসা। হ্যাঁ, খেলাম। হ্যাঁ। রাতের খাওয়া হয়ে গেছে। অনেকদিন পরে দেখে ভালো। আমি অনেকদিন আসিনি তো, কতদিন হলো? 10 দিনের মতো হবে আসিনি। ভোট দিয়েছো তুমি? হ্যাঁ, ওই যে ভোট। ভোট দিয়েছি। আমাদের এখানে তো অনেক আগে হয়েছে, 9 তারিখে হয়ে গেছে। তোমাদের এখানে দেরি হচ্ছে। কই দেখি, ওই যে একদম কালো হয়ে গেছে আমার ভোট। এত বেশি দিয়ে দিয়েছে, কালো হয়ে গেছে একেবারে। হ্যাঁ, খুড়ি, মোরতা প্রশ্নহান আছে, হাইদে মাতিস। এখনো হাতে কালি আছে, হ্যাঁ, যা বেশি দিয়ে দিয়েছে, একদম অনেক দিয়েছে, লম্বা করে অনেক বেশি করে দিয়েছে। খুড়ি, মোরতা প্রশ্নহান আছে, হাই মাত, হিমাংশু। মি পারলে উত্তরহান দিতৌ। অনেক দিন হলো দেখো, এখনো কালি আছে। এটা সহজে যায় না। I heard that কি Godse killed, high, Gandhi because of the 55 crores allotment to Pakistan in as settlement of treasury. High, আসলে এরে তি যে মাতর 55 crores allotment to Pakistan, exactly এ কথাহান, মানে এরে ডাটাহান মি মাতে নুয়ারতৌ, কিন্তু উহান হাইহান যে তা মানে মুসলিমরে তা ইয়ে করেছিল বুলিয়া, মানে সাপোর্ট করেছিল বুলিয়া। তো ডাটাহান মাতে নুয়ারতু, 55 তান ওহান মি মাতে নুয়ারতু। কিন্তু ওহান গডসে, Vallabhbhai Patel and others opposed it. High, high, Vallabhbhai পেটেল। হাই, ওহানতে আসলে তাই হাম্পা য়ারি। হাম্পা কথা। যেহান অক নে, তি তোর লগে না তিলসে বুলে তি মানু আগরে মারতেই থাং। ওহান কথা আনতে। Saying that Pakistan will use it for waging a war against India for Kashmir. Gandhi was blind to not accept it. High, high. ওহানে আসলে ওহান লই, ক্লেশহানতে ওহান লই, মি এক্স্যাক্টলি ডাটালো মাতে নুয়ারতু। For that I have to study on that. Exact ডাটাহান মি মাতে নুয়ারতু, মানে, at this moment. তো, কিন্তু এহানে হারপাসু যে হাই, তা যে মুসলিম বা তানুর মানুরে পাকিস্তানরে যে ইয়ে করেছিল ওহানর কাছে। আমি এখন পড়ছি, তোমার লাইভে পরে আসবো, তুমি কালকে লাইভে আসবে। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। ঠিক আছে নেহা, ভালো থাকবে। হ্যাঁ। নুংশিপা মাদান। আচ্ছা, সাগর, তি আহিলে। নুংশিপা মাদানি যে, high, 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 নুংশিপা মাদান। Later on, Pakistan happened to do the same, used that money to buy weapons and attack India in 1948, which later turned into LOC. High, high. High, হইতে পারে। কি, আর আমি দিয়াই ও পয়সা উতাই তানু ইউজ করেছি বুলিয়া কোনো কথা নেই, কথাহান মাতুরিতা। কিন্তু ওহানতে তানুর পলিসিহান নাই, পয়সা উতা, বা কিসাদে যেহান চুক্তিহান আছিল, ওহানে কথাহান আর কি। কি, is this incident true? I'm certain about the, আচ্ছা, আচ্ছা। এহান হারপানি লাগতই। মানে, এহান চানা লাগতই। চেইলে মি তোরে অ্যামাউন্টহান মাতে পারতু বা ডাটাহান মাতে নুয়ার, মাতে যে ওয়েদারহান হবা অসে মাতিয়া হুনলু, একদম হবা, এগোদে, ওয়েদারহান। একদম হবা। নালে বরন পড়লে ইঙরগো নাই, জার পেয়ার, এবাকা নেই ওহান। খানি খানি বরন পড়েছে, কিন্তু জারহান নেই। হাই। হাই, হিমাংশু, তোরে মি ওহান চেয়া মাতানি লাগতই আর কি। Data, with data মাতলে চেয়ানা লাগতই। হবাই আসত সাগর। তোর কমেন্ট তো আমি পাউরি। Himanshu, I have heard other stories as well about M.K. Gandhi. Congress used to portray him as the Messiah of the poor. However, he studied in UK for a fee of 13,000. It is equivalent to 1 crores today. High. High, এতা মাতলু নাই, এহান এক্স্যাক্টলি কিহান অসে, ওহান তি কিতা মাততি, মাত। জারহান হবা মাতিং বুলতে হঠাৎ নিংসিং অইলু, অইলেদি জার হবা না পাউরি। আচ্ছা। High, me jar হবা না পাউরি। হাই। How can someone from such a family actually understand the state of the poor and be displayed as their Messiah? তি মহাত্মা গান্ধীহান হবা পাকরিস তার জীবনীহান বা তারে হারপানি লাগতই। তা একদম আলাদা মানু আগো নাই। এবাকা তারে যদি আমি আমার ডেকি মানুর লগে তুলনা করিয়ার, উতাইলে কিন্তু না অইতই। কথাহান হারপেইলে? যেমন হাবি মানুরে, যেমন কৃষ্ণরে তি মোর লগে, আমার লগে তুলনা করলে অইতই থাং। ঠিক উসাদে, মহাত্মা গান্ধীরে যে কোনো মানু আগর লগে তুলনা করলে না অইতই নাই। কারণ তার আন্ডারস্ট্যান্ডিং লেভেল, তার মানে থিঙ্কিং প্রসেস বা থিঙ্কিং লেভেল উহানতে একদম, একদম আলাদা নাই। মোর মতে, it's my opinion, okay? তো মি যেসাদে তারে হারপাউরি বা হারপাসু, উহানেই মাতুরিহান। তো উহানও তো সোজা কথা নাগই, তারে হারপানি বা আমি যদি তারে হাব্বির লগে যদি সমানে আমি ওয়েট করিয়ার, মানে তারে মৌইয়ার উতালে না অইতই আর কি। উহান মোর মতহান, it's my opinion. তে অইতে পারে, why not? আর তি খালকর চেইং, কুংগো আগই তরে উহান কর বুলে করতেইতা, তি করতেইতা, না মি করতুতা? যদি মানে ব্যাকবোন থাইতারা মানু অসি, উতালে তে করলে অইতই থাং। কংগ্রেসে যে তারে ডিসপ্লে করেসি বা উসাদে খালকরেসি। খুড়ি, I feel that MK portrayed to us, he was an influential figure, but his aura was fabricated. High, high, আসলে নিয়ামপা কথা এহান। তি এগোদৌ পাকরতিস, এগোদৌ পাকরিস। দুহানি পাকরানি। লেরিকহান, লেরিক পাকরানি আর কি। তার সম্বন্ধে পাকরানি। আর তা যেহানি করেসে, মানুরতা যে কোনো মানুরতা দোষ থার। দোষহীন মানুতে কুংগো? Much like Modi today. High, high, high. High, Wuhan high. কিন্তু তারেতে আমি এবাকা দেহিয়ার নাই। দেহিয়ার হানতে হারপেয়ার নাই। কিন্তু উবাকা, হাই, দেহেসি, করেসি, মাতেসি, হুনেসি। হাই, তারতাও দোষ আসে, উহানও হাই। তারতাও দোষ আসে। মি না না বুলুরি, মিও হারপাসু খানি দোষ তার। কিন্তু অইলেও যেহানি হবা কাম করেসে, উহানরেতে না বুলে নুয়ারতি নাই। উহানি মি খালকরুরি আর কি। আহান। আর যেহান যেহান হারপাসু উহানি, মাতুরি হানি। আর আমি কি উপায় নেই না, আমারতাতে মাতানির কথাহানতে উসাদেই মাততাঙাই। We studied about him and his son, his non-violence policy in school. But the more I read about the story on the other side, I feel bad for our people. High. আসলে কিতা, তি হুত্তুমে খালকরিয়া চা, মানু এতা, মানে, সাধারণ মানু যেবাকাও আমি, সাধারণ মানু এতা যেবাকাও হিনপাসি, এবাকাও হিনপেইতারা। এবাকাও হিনপেইতারা। সাধারণ মানু যেতা, ওরে, মানে, মাতানি না করে, খানিপা পয়সাহান পেয়া, কম্বলহান পেয়া, ভোটহান দিতারা, তি খালকর চেইং। কতি হিনপাসিতাও, মানে, ও মানু তার কথা তি খালকরিয়া চা। হাই, হাই, দিশান কুমার, হাই। হ্যাঁ, উহানে কথা। কতি হিনপাসি তি খালকরিয়া চা। এবাকাও তি হিনপাসি, এবাকাও মি আখানি কথা। আখানি কথা। সাধারণ মানু তা হিনপাসি, যেবাকাও হিনপাসি। দিশান, ভালো আছো? লাইক ডান, হ্যাঁ। দিশান, ধন্যবাদ। এবাকাও আখানি কথাহান চলেসে গো, এবাকাও তো হিনপেইতারা। হুত্তুমে মাততে গেলেগাতে উহানি, আমি যেহানি কাম করতাঙাই, উহানি। আমার ডেকি মানুরতা, সাধারণ, মি এহান মাতেসিলু, সাধারণ মানু নে আমি তাতে। আমি ইনক্লুড করে মাতুরিতা। সাধারণ মানু নে আমি, আমারতা কিন্তু সংগ্রামহান যেবাকাও। এবাকাও, হাংকাও। আগেও, এবাকাও। উহানি কথা। যেতা খানি ও লেভেলে গেসিগা, উতার কা নাগই। আর আমার কা হিন। সারা জীবনই হিন। Textbooks taught us that he was the face of our revolution against the Britishers. But I wonder, why did Britishers left India on 15th August 1947? Only why that date? আচ্ছা, হাই এতা খালকরানি, এতা খালকরানি বা নুয়া করে হারপানি। এবাকাতে বিভিন্ন বিশ্লেষণ আছে, অসে, করতারা। আর people meant Indians, high. ওহানে মাতুরিতা, প্রিয়া মণিপুরী নাগই। ইন্ডিয়ানসর কথা মাতুরিতা। ইন্ডিয়ানসর কথা। এবাকাউতে, তি খালকরর থাং, এবাকাউতে ইন্ডিয়ানস যেতা আছি, নর্মাল বা সাধারণ মানু যেতা, তানুরকা কতি হিন তি খালকরচিং। তানুরকা কতি হিন। এহান হুদ্দা এবাকা নাগই, আগেও হিন আছিল, এবাকাও হিন আছে। হুত্তুমে সাধারণ মানুতে হুত্তুমে হিন পেইতারা। হুত্তুমে হিন পেইতারা। মানু মরতারা, মানু কতি কিতা অইয়া চলেছে, কিন্তু সাধারণ মানু ইতো হিন পেইতারা। হানে কথা। সাধারণ মানু সব সময় হিন পেইতারা। আর হুত্তুমে মাততে গেলেগা আমি মহাত্মা গান্ধীরে বানা পেয়ার করিয়ার মাতিয়ার হাই। কিন্তু আমারতা হুত্তুমে মাততে গেলেগা আমার হানিতা আমারতাই করানি লাগতই। One argument is Britishers left many of their colonies at the same time. ওহানতা হাইয়া নাই। Around 15 countries gained independence by 1960. They did not have a Gandhi. So, how did they gain independence? না, ওহানতে আসিল নাই। এহান আকহান নাগই, এহানর জবাব আহান আকহান নাগই। এরে তি মাতলে নাই, 15 countries gained independence at that time. ওহান আসলে, মানে, after Second World War, এহান এফেক্টহান সেকেন্ড ওয়ার্ল্ড ওয়ারর এফেক্টহান। সেকেন্ড ওয়ার্ল্ড ওয়ারে যে অবস্থাহান, ওহানর এফেক্টহান এহান। সেকেন্ড ওয়ার্ল্ড ওয়ারর পিছের এফেক্টহান এহান। আস্তা পৃথিবীত যেহান অসে ওহান। ওবাকা তানু হারপেইলা, তানু, ব্রিটিশও হারপেইলা যে, মানে, তানুরে কন্ট্রোল করে থনাহান তো সুজাহান নাসে বা নাইতই, ওহান তানু ওবাকা হারপেইলা। আর যত দিন যারগা মানুরতা চিন্তাও আলাদা আলাদা অর নাই। চিন্তা আলাদা অর, নুয়া নুয়া thoughts develop or, নুয়া নুয়া theories develop or, আর নুয়া নুয়া, মানে কথা অর। তো ওহানাত, ধর, তি, মানে, উবাকা এ ঘটনাহান কিয়া অসেতা। ওহানি কথা। ওহানর একদম কারণহান ইলতাই, 15 countries gained independence by 1960, এহানর কারণহান ইলতাই সেকেন্ড ওয়ার্ল্ড ওয়ারর পিছেদে বা আগে যেহান অসিল। মানে উবাকা হারপেইলা আর কি, যে ব্রিটিশ আছে, যে তো এহান সম্ভব নাগই উবাকা। তো উসাদে এই চেঞ্জ অসে এহান। আর আমি যে মাতিয়ার, এহানর কা মহাত্মা গান্ধী লেড করিয়া বা কংগ্রেসে করিয়া, হাই, তানুও হিন পাসি, তানুও করেসি। তানুও করেসি, ওহানতা হাইহান নাই। দাবি করেসি বা এত হিন পাসি, এত মানু মরেসি, ওহানও তা হাইহান নাই। ওহানর কাই মাত্তারা তা কথাহান। আর এবাকা, মানে ব্রিটিশও, তানুও উপায় নেই, এতাও উপায় নেই, ওহানি কথাহান। মানে তানুও কাম করেসি, হৌতাও দেসি, ওহানি কথাহান। উসাদেই অসেহান, ইয়ারিহান। আবার দেখেছি দিদি, কেমন আছো বলো? হ্যাঁ, ভালো আছি। ভালো। জয় শ্রীরাম। হ্যাঁ, দিশা, জয় শ্রীরাম। ভালো থেকো। ওহানে কথাহান, হিমাংশু, ইয়ারিহান। হাই খুড়ি, Britishers won, high, World War II, but they lost a lot of money. High, it was a difficult affair to control colonies, high, because of cost, so they released. High, ওহানে কথা। এন্ড এফেক্টহান ওহান, ওহানর এফেক্টহান। ওহানে কথা। আসলে মানু জাগাহানাত গিয়াতে উবানি লাগতই না, কতিতে করতা। ওহানে ইয়ারিহান অসে। দিশান বলছে, "Wait, why to wait?" Himangshu, which also means that it was not Gandhi and many other so-called freedom fighters. ঔহানি মাতুরি, এবাকা তানু করেসি ঔহান হাইহান নাই, উত্তমেতে করেসি নাই, না করেসি থাং। কতি মানু মরেসি তি খালকরচিং উবাকা, ঔহানও তে হাইহান নাই। ঔহানও অসে, এহানও অসে। দোয়ানি মিলেসে তার কি। যে কোনো ঘটনাহান আকহান কারণে নাইতৈ নাই, হিমাংশু। এহান অসে মানে ঔহান নাসে। We cannot say like that. কথাহান হারপেইলে, ঔহান অসে মাইতে এহান নাগই, ঔহান উসা মাতাই নাপারতে। যে কোনো ঘটনাহানর হিস্টোরিক্যাল মানে ইনসিডেন্ট যেতা অর, এতা আকহান কারণে নাগই নাই। But we are lucky, Congress and M.K. Gandhi ensured that India had an organized state after Britishers left. High. High. কারণ আহান, ঔহানও কারণ আহান। আর হুত্তুমে মাতে, মানে, এম.কে. গান্ধীর কথাহান মাতুরিতা। এম.কে. গান্ধী করে, এবাকা যে ইয়াম্পা মানু হবা পেইতারা, আমি তে বাদ দে, আমি তে ইন্ডিয়ানস, আমি আমার মানুগো, আমি তে বানা পেইতাঙাই, কিন্তু বারোর মানুয়ে যে তারে বানা পেইতারা, হবা পেইতারা, সম্মান করতারা, নিশ্চয়ই কিতা কারণ আহানতে থাইতই নাই। আপ্পানি মেতে নৌ করতাই নাই। তার যেহান কথা, কর্ম, ঔহানেই, ঔহান বেসড করিয়াহে মানু আগরে আমি হবা শক্তি বুলিয়ারতা নাই, কথাহান হারপেইলে। তারে যে এবাকা খুদ ব্রিটিশার্স বা আমেরিকানসে, ঔগোদের মানুতে তারে কিসাদে হবা পেইতারা। তার কর্মহান সাদে আসিল, ঔহানও হাইহান। এহানর অর্থহান এহান নাগই যে গান্ধীজি ওয়াজ একদম, মানে, দোষহীন মানুগো নাগই। দোষও আসিল, কিন্তু গুণও আসিল নিয়ামপারা। মানে কথা। নালে তি খালকরচিং, তার দেখি ব্যারিস্টারি তামকরিয়া আসে। ঔ সময় এবাকার মানুয়ে স্যুট কোট লাগিয়া নিজরে ইয়ে করতারা, মানে, খালকরতারা যে আমি ডাঙরিয়া তা বুলিয়া। ঔ সময়, খুদ ব্রিটিশ আসে সময়, তি খালকর হাবিতা বেলিয়া, নিজে স্যুট কোট লাগাসে, তা বেলিয়া, একদম উসাদে আধা ফুতি পিদিয়া থানা ঔহান, আর ঔহান আকদিনরহান নাগই, ঔহান নিক্কাদিন থানা ঔহান, ঔহান কম কথাহান নাগই। ঔহান কিসাদে দিতা, ঔহান ভিতরেত্ত নাইলে কিসাদে দিতা। আখান আখান কথা খালকরানি আর কি, খালকরিয়া মানু আগরে সম্মান শ্রদ্ধা করানি। থক বুলে আমি খালকরুরি। দোষ নেই বুলে না খালকরানি, দোষ তে আসে নাই। মহাত্মা গান্ধী তে কিতা কৃষ্ণরে সমালোচনা করতারা। মোরেই মাত্তারা, মোরাঙেই মাত্তারা, তে যে কৃষ্ণ, মি হবা পাউরি কৃষ্ণরে। তো মোরেই মাত্তারা। খুড়ি, I can answer that easily. আচ্ছা, মাতচিং, তোর কথাহান মি হুনি। দিশান জিজ্ঞেস করছে, নেহা কই? নেহা ছিল, চলে গেছেন, দিশান। ওর পড়া আছে বলছে, খুড়ি। Why he left his suit and wore khadi? আচ্ছা, মাত, মাত, মাত। মাতচি, তোর কথাহান হুনি। Suit and wore khadi. মাত। M.K. Gandhi's image was fabricated by Congress as they needed a leader to unite the nation. না, না, ঔহান কিসাদে দিতা? মানু আগরে ঔহান কর বুলে করতেই থাং মাতচি। কিসাদে ঔহান মি কোনোদিনই না খালকরুরি। মানু আগরে তি এহান কর বুলে কিসাদে করতেই কো। ঔহান অইলেতে, Britishers did not see him as a major threat because of his non-violence policy. High, খুড়ি, I'm coming to the point. Okay. Okay, tell me. Okay, I'm waiting to listen that. M K Gandhi was portrayed as a poor man's representative. Others wore suit and talked like high-class citizens. Explanations you can give. Me কিন্তু বিশ্বাস নাকরুরি ঔহান। হয়তো সাদে অইতে পারে যে, যেবাকাই গান্ধীজি সাদে নিজত্ব অসে, নিজত্ব যেবাকা ফুতি ফালি বেলাসে, তো তানুরকা সুবিধা আসে। Whereas Gandhi was comfortable being that guy. না, না, ঔহান মাতুরিতা মি, যেবাকাই মানু আগো উসাদে অসে, তানু কংগ্রেসর ভিতরে। আনাতে, কংগ্রেসি যেতা আসি উতাইতে তানুতে, মানে, ঔহান মাতানি পারতাই। স্বাভাবিকহান। কিন্তু কুংগো আগই মাতিয়া দা ফুতি বেলতই ঔহানতে নাগই। এহান কিন্তু মি বিশ্বাস নাকরুরি। মোরে মাতলে মি ইয়া করতুগো। তি উসাদে অ বুললে মি কুরাং ইয়া করতুতা। আর ঔহানে কথা, মোরতা উসাদে না লাগে, যে কুংগো আগই মাতিয়া বা কংগ্রেসে মাতিয়া তা উসাদে অসে বুলিয়া ঔহান মি মাতানি নাও মনেইতু বা, কারণ মিতে মি মোর ডেকে খালকরতু নাই। Because I'm not like that. We get one evidence that drank goat's milk. Now a goat's milk, the lowest grade milk in the society. আচ্ছা। ঔহানতে ওয়াকার তানুর ইয়েহান নাই। তার ইয়ারিহান নাই ঔহানতে, তার ফ্যামিলি বা তানুর, তার ফ্যামিলি ব্যাকগ্রাউন্ডর কথা বা উসাদে। হায়, আসলে না, মি গুজরাটে এক মাস আসিলুগা। He traveled in third class, হায়, বগিস। অইতে পারে, মানুর জীবনযাত্রাতে মাতে নুয়ারুন নাই, কারতা কিসাদে। মি ইয়াম্পা মানু সাদাতা দেহেসু। খুড়ি, I am revealed something, আচ্ছা, মাতে। I'm revealing something exciting here. মাতে। মি কিন্তু বিশ্বাস নাকরুরি এবং নাকরতু। I don't believe that. ভুল থাইতে পারে, মি ঔহানরে অস্বীকার নাকরতু। It's on the record that the goat that were used to fetch milk for M.K. Gandhi. আচ্ছা। হায়, কত কিছু ভিতরে কিতা আসে তে মাতে নুয়ারতু, কিন্তু আমি যেহান হারপাসি, মি যেহানি হারপাসু, ঔহানি মাতুরি আর কি। মানু আগো কুরাং উসাদে দিতা। We are fed dry fruits and feeders that cost 10 daily. বাপরে, রুপিস 10 ডেইলি। উবাকা রুপিস 10 মানে তো ইয়াম্পা পয়সা। আসলে কিতা, মোরতা মনরতা সাদে যে তি যদি মানু আগরে বানা পার, হবা মানু আগরে, মানে যেগো খানি তাংপা মানু আগো, হবা মানু আগো, যেগরে আমি হবায়া থাক বুলিয়া খালকরিয়ার, ও মানুগর কাতে নিয়াম্পা মানুয়ে কাম করতারা নাই, তারকা হবাক বুলিয়া। Now that's more than a common man's monthly salary back. হায়, হায়। ঔহান হায়, ঔহান হায়। মি ঔহানরে না না বুলুরি। অইতে পারে ঔহান। কিন্তু ঔহানর অর্থহান এহান নাগই যে তা মানে নিজরে উসাদে হংকরেসে, কংগ্রেসর কা বুলিয়া, কংগ্রেসিয়ে তারে উসাদে দেহুয়ানির কা বুলিয়া করেসি। Not that. ঔহানতে তার নিজর য়ারিহান নাই, তা কিসাদে ইলে, কিতা খেইলে হবা ইতই, হবা নাইতই, থাইতই না। মি উসাদে অনেক মানু দেহেসু, তি আমার উপেইত, মানু আগো আসিল, নাঙহান কার্তিক চান বুলিয়া। He traveled in third class, but it had all the amenities of a first class. হায়, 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 তি ঔহান মাতে পারর। কিন্তু অনেকে সাদে নাই, যেমন, খানা পিনাত নিয়াম্পা খরচ করতারা, অনেকে বারো যেপেই দরকার নেই পেনাও করতারা, উসাদে মানু আসি নাই। তা হয়তো ঔহান করেসে, ঔহানলো তারে শক্তি বুলিয়া কিয়া মাততাম। আর তাতে হুতুমে হবা কামতে করেসে নাই, মিতে ঔহান হবা অনেই মাততৌ নাই। মোর মতে ঔহানে হবা নেই ঔহান খত করিয়া লাভ নেই, হবা অনেই মাততৌ, হবা কথা অনেই মাততৌ। আমারতাও তে নিয়ামপা হবা নেইতা আছে। এবাকা মানে হুদ্দা হবা নেইতা যদি মাতিয়ার, উতালে কিহান কানা মাতচিং। মিতে ওহানে হবা উতা উতা মাততৌ। It's on record that Sarojini Naidu said that it was more costly to make M.K. Gandhi look poor than actually the living standards he had. হায়, হইতে পারে, হইতে পারে। It may be true. হায়, এবাকা ইয়ামপা আরকউ সমালোচনা করতারা, আরকউ কত কিছু মাততারা। কিন্তু ওহান হইতে পারে, মাতলু নাই, তাতে কিতা, এম.কে. গান্ধীতে কিতা, কৃষ্ণ করতারা। কৃষ্ণতে কি এত সর্বশক্তিমান বুলিয়া খালকরেছি, খালকরিয়ার, বা আমি যেহানি পেয়ার, তারও তে মাততারা। হানতে তানুরে মাততে কিতা আবার, কিতা নেই, ওহান মাততারা। I'm not saying he was not the guy, but Congress used him as a marketing material. ওহান হইতে পারে। আসলে তা মানুগো উসাদে নাই, হানতে স্বাভাবিক তারে মোহনাত থইয়া তানু হয়তো সুবিধা উতা লসি। ওহান তা হাই নাই। সুবিধাতে, তাতে কোনো সুবিধাই না লসে নাই। তা যদি ইসাদে মানুগো অইলসতে, নিজর স্বার্থর কথা বা ইয়ে অইলসতে, উতাও লো পারে। কিন্তু কোনো পজিশনে তে না লসে। আর স্বাভাবিক, এবাকা উসাদে মানু আগো পেয়াতে, মানু এতে, খুড়ি কৃষ্ণতে দৌ নাই। M.K. Gandhi was a great man, not a divine being. High, me ওহান মাতুরিতা। মি কৃষ্ণর লগে তুলনা করুরিতা নাগই। যে আমি তো সাধারণ মানু নাই। আমারে তো মানুয়ে মাততাই, দৌগরেও মাততারা হানতে ওহান মাতুরিতা। ওকে? ও দৌগরেও মাততারা হানতে, আমারে মাততে তে আর মহাত্মা গান্ধীরে মাততে কই মিনিট, ওহান মাতুরিতা। কানি নুয়ারতে, পেলে। তো যেতাই মানে সোসাইটির কা কাম করানি মনেইতারা না হিমাংশু, এহান হুনিয়া থদিও কথাহান। মানে তি সোসাইটিরে বানা পার, আমার মানুরে বানা পার নাই। সোসাইটির কা কাম করানি মনার নাই। তোরে মাততাইগো পিছেদে। সমালোচনা কিন্তু তোরেই করতাইগো। তানু নিজের মো করতারা, হ্যাঁ, কিন্তু সমালোচনা তোরে তি করর নাই, তোরে মাততাইগো। ওহান কিন্তু তি মানে খালকরিয়া থইস। ওহান হাবি মানুর ধর্মহান। এবাকা ধর, এরে মিতে মাতুরি না যেমন, এ মাঝে কাম করানি হানতে সুজাহান থাকে, মি যে বইয়া যে ঘন্টার পিছে ঘন্টা য়ারি দৌড়ি করুরি মাতুরি। তিও যে বহসত মোর লগে য়ারি দর, কতি সময় তি এপে মাঝে খরচ করর, হ্যাঁ? তো এহান কিতা সুজাহান থাং, এহান আমি কিয়া করিয়ারতা, আমি কিয়া বহুরিতা, আমি তে খালকরুরি না যে, মোর উদ্দেশ্যহানতে এহান নাই। ঠারহান টটরিং বুলি আমি বহুরি বুলিয়া করুরি, এসাদে খালকরুরি। কিন্তু মানুয়ে তে অন্য কথাই মাততাইগো, মানুয়ে তে হারৌ না পেইতাই, এসাদেও আংকরতারা মোরে যে তি ইয়াম্পা পয়সা পাউরি। হুনিয়া থ হিমাংশু। তি ইয়াম্পা পয়সা পাউরি, আসলে তে নাগই। ওহান হাইহান। মোর মন রেসপেক্ট আছে এম.কে. গান্ধীর। হাই, হাই, ওহানেই কথাহান। ওহানেই enough, that's enough. কুঙ্গই কিতা মাতলা ওহানলো মোরতা কোনো এহান নাগই। কিন্তু মি খানিপাও জানিও করেছু। আমার দিক, আমি এরে খানিপা যেমন করিয়ার নাই, আমার এই মাততাইগো, তোর এই মাততাইগো হারপাসর। এই, তা কিতা করেছে থাং। অথচ তি চা, তি যে মাতলর, free of cost, Bishnupriya মণিপুরীরে হাব্বিরে কানেক্ট করানিকা এপ আহান তি বিল্ড করানি মনার, হংকরানি মনার, এপ আহান হংকরতে তোরতা কতি খালকরে থাইবে, কতি চিন্তা করে থাইবে, কতি সময় উপি মাঝে দিয়া থাইবে, কতি বহিয়া কিসাদে করলে অইতই বুলিয়া তি সময়হান দিয়া থাইবে, কতি হিন পেইতেইতা, কিন্তু মানুয়ে ওহান না হারপেইতাই। কারণ মানু না করেছি হানতে। যেতাই করেছি উতা হারপেইতাই, যেতাই না করেছি উতাই না হারপেইতাই। ওহানেই কথা। ওহানকাতে তি কিন্তু রেডি অয়া থাক, তি একদম মন নানলো, তি রেডি অয়া থাক যে একদিন মাততাই যে এই কিতা থাং, কিতা করেছে থাং বুলিয়া। তে ওহান। মি তে সাথে রেডি। মোরে যে মানু না মাততাই, মানে মাততাই। তা আমি তে কিত্তাও না করিয়া যদি মাততাই তো, করলে তে কতি মাততাইতা। তা গান্ধীজির উসাদে, মি উসাদে খালকরুরি। কিয়া বুললে, যেহানি তারতা হবা আছে, ওহানরে, হবাহানি যেহানি আছে, যেহানি করেছে, ওহানরে মি একদম নিয়ামপা হমা দৌরি। কারণ ওহান মি করে নোয়ারতৌ। তা যে করেছে, ওহানি মি করে নোয়ারতৌ। বাকি উতা আছে, তা আছে, উতা তো থাইতই, মানু আগর তা উতা থাইরি। হারপেইলে তাই য়ারিহান। আনে কথা, উহান থাইতই স্বাভাবিক। এবাকা যেমন প্রধানমন্ত্রী যে আছে, হ্যাঁ, তারে, তা তো, হাই, প্রধানমন্ত্রী যে আছে, তার খানা পিনা চেইতাই, করতাই, ইয়ে করতাই, উহান আলাদা কথা। তে, কিয়া বুললে তারে, তাতে হাবি আমার দায়িত্বহান উহানে করতাইতা। কিন্তু যেহান তা পিদের কোনো সময়, একদম হুনালো কাম করা ফুতি, পইলা প্রধানমন্ত্রীগই পিদেসে, উহান সমালোচনা করলা। হাই, উহান ঠিক নেই। উহানও তা হংকরিয়া নাগই, কুঙ্গই দেসিহান। কুঙ্গই দেহিতা কিয়া স্বার্থর কা। উহান দিলে তা তানুরে চেইতই বুলিয়া। উহানর কাই দেসে আর তাও পিদে বেলাসে। পিদেসে হানতে তারা সমালোচনা করতাই। এ কথা তা খালকরানি থক। এ কথা তা খালকরিয়া না পিদানি। কিয়া বুললে তাতে তারে তে মানুই পিদাসি, কিন্তু সমালোচনা হানতে করতাই নাই। এরে আমি আজি মাতিয়ার উসাদে, মহাত্মা গান্ধীরে মাতিয়ার উসাদে সমালোচনা কিন্তু করতাই। পাবলিক ফিগার অইলে সমালোচনা করতাই। উহান একদম হাই কথাহান, উহান কথা খালকরিয়া থনি। তো উহানর কা যেমন মানে মাতলা বুলে হাবি বিশ্বাস নৌ করিস। হিমাংশু, উহানে কথা। মোর তা মানে, যেহানি তার তা হবাহান আছে, উহানর কা মি তারে বানা পাউরি, উহানে কথা। বা তারে শ্রদ্ধা করুরি, উহানে কথা। তোমারতা মানে সমৃদ্ধা। কতি হবা নাংহান সমৃদ্ধা শর্মা। কুরাংকার গতি সমৃদ্ধা। আগে আসিলে। ভাত খাইছনি? ভাত খাইছনি? ও, না, না, না। ভাত খাইছনি? না, না। তি আমার মানুগো থাং সমৃদ্ধা। না, না, ভাত খাই নাই। তুমি খেয়েছো, সমৃদ্ধা? আমার এখানে আমার দেখা দেখা মনে হচ্ছে কেন? সমৃদ্ধা কি ত্রিপুরা থেকে? হিমাংশু, তি গেলেগা থাং। আরতা কমেন্ট নাওর হানতে মি লমকরে বেলিং আজি। কমেন্ট না করলে বয়া থানা নুঙি না লাগে। হ্যালো। আজিকার লাইভহান এপেইতেই লমকরিং, ইয়াম্পা, মানে কমেন্ট নাওয়ার হানতে, ইম্পানে আসি হাবিহান, ওহানেতে মি এপেইত লমকরানি মনাউরি। হিমাংশু, তি লমকরলে থাং, তি আসত না কিতাও মাতে নুয়ারতু। খুড়ি, কুম্পেরকা, হ্যাঁ? কুম্পেরকা পয়সা ইউটিউবে মানে? হাই, দিশান। কুম্পেরকা পয়সা মানে হার নাপেইলু। তুমি কখন লাইভ অন করো? আমার ঠিক থাকে না গো, দিশান। কখনো 7টা, 7:30 ওরকম লাগে। সাগর, মামির কল আইয়া গেছিল গো আতা। ও আচ্ছা, ইচ্ছে। High, high. High, মিতে খালকরেসিলু, কুঙ্গ কমেন্ট না করতারা হানতে, লমকরে বেলিং বুলিয়া। আর রাতির খানার ব্যবস্থা করিঙ্গা। রাতি আমারতা একদম সিম্পল খানা। মোরতাতে হাবি খানাই আসে। খানি হাবিতা তপ্তা করতু বাকা। তো, হুদ্দা মি রুটি করানি লাগতই। রাতি খানা আমারতা একদম কম, সিম্পল। তি মণিপুরে গেলেগা থাং সাগর? সাবধানে থাইস, মণিপুরহান নিয়াম্পা গন্ডগোল আসে, তোরে নিসিং অরি গন্ডগোলতা দেখলে। খানার জোগাড়তে করাত লাগেসু গো। হাই, ইরলপাহান বহাসু গো। High, high. High. কি? জলকরিয়া। আচ্ছা, জলকরিয়া। হাই। ও, আমার ইরলপাহান একদম জবরদস্ত। কালি আমি আকপেত গেছি, এতা। তে ওপেত বান্দারাত ইরলপা দেছি। তেরার ইরলপা আর কি। খানি জলকরিয়া না, খানি আঠা আঠা করিয়া করেছি। আর অন্য মানু আসি নাই। ও, একদম অন্য মানু তাই একদম মাগে মাগে খেইতারা ইরলপাহান। তার পিছেদে মি আগরে দেহুরিতা মিয়াংগো আর কি, বাঙালিগো। তারে দেহুরিতা বসে। হাব্বির পিছেদে উগি ইরলপালো ভাত উগি খেয়া লমকরলো। কতি ভাত পেইলে এহান করতারাতা যা। জল করিয়া মকসি নিয়াম দিয়া বাবা। নিয়ামপা দিয়া মাতলু। উব্বা পালতই বুলতারা গো উহানরে। উব্বা পালতই। আমার এরে করে নাঙ আহান দিতারা তুলুঙা পালতই, তুলুং তুলুং করিয়া। মানে জল জল করের নাই, মানে তুলুং তুলুং করের বুলিয়া তুলুঙা পালতই। কতি হবা নাঙ আনছে। হাই। এমন হবা পেইতারা আমার এরে ইরলপা পালতই এতা। জালহান খানি কম দেনা, তানু খানারকা। আমি তো জাল পেয়া খা পারিয়ার, কিন্তু মানুয়ে খেতে ইলে জালহান খানি কম করে দেনা। কিয়া বুললে তানু তা মাটি হেইনা নেই জাল নিয়াম খানা। লগে বেনং বাজি, হাই, বেনং বাজি, একদম জুতে দিব খানা। তপ্তা তপ্তা ভাত আর বেনং বাজি পালতই, লমইল। এ বয়সে তুমি খা পাররাই, আমি অত জাল খানা নুয়ারুরি মি এবাকা। খেইলে খানি হিনর। নেহা, কি? দিন হলো দেখা হচ্ছে না। ও আচ্ছা, আচ্ছা। হ্যাঁ। ও এসছিল গো। এসছিল নেহা, চলে গেছে। ওর পড়াশোনা আছে বলে চলে গেছে। লগে বেনং ফ্রাই একদম জবরদস্ত খানাহান। মকসি নিয়াম খানা এহান এডিকশনহান পারা। হাই, হাই। একদম এডিকশনহান। কিন্তু খানি মানি জাল খানা লাগে। কিন্তু নিয়ামপা খানাহান হিনর আর কি। আমার কাজে হিনর। হজম করানি হিনর। নিয়ামপা মকসি খেইলে। এমনে মিতে খেইলে খা পারতৌ, কিন্তু হিনর পিছেদে। হজম করানি। আনে। আগেতে খানা নুয়ারলু মি মকসি, জাল মকসি। এবাকা পারুরি, এবাকা মোর শৌগর বাপকে নিয়ামপা খার, মানে তার লগে থায়া থায়া আমিও হিকেছু খানি। মকসি খানা। আজি তে একদম আমার ঠারে ইয়ারে দিয়াছু মি, মি ওহানকা জবর হারৌ অউরি। কিয়া বুললে পইলাতই ওরে ইয়া আছে, হিমাংশু আছে। তার পিছেদে ভিতরে অন্য মানু আহাসি আগতুগো। কিন্তু হিমাংশুয়ে টটরে আছিল, মিও তার লগে ইয়াম টটরে আছিল, তানুর লগেও টটরাছু খানি খানি। আমিতে মণিপুরী মানু, আমিতে নিয়ামপা খেইতাঙাই, হাই, একদম। মি আইলু খুড়ি, হাই, মি মাতে আছুগো হিমাংশু, তি গেলেগাতা না কিতা বুলিয়া, কমেন্ট নাও করর হানতে। High, high. না ওহান মাতুরিতা, আজিতে মোর, মানে, দিনহান হবাসে। কোনোগই আটকা নুয়ারতাই। হাই, কোনোগই আটকা নুয়ারতাই। কোথায় থেকে? হ্যাঁ, আমি আসাম ডিব্রুগড় থেকে গো, সমৃদ্ধা। মাসি, তুই কোথায় থাকো নাকি? ভালো করে লেখা হয়নি। আমি আসামে ডিব্রুগড়ে থাকি। তুমি কোথায় থাকো সমৃদ্ধা? কি সুন্দর নাম তোমার। তে লেখাহান ঠিক নাসে। দিদিমা, তোমার বাড়ি যাব ঘুরতে। হ্যাঁ, এসো, এসো। এসো। সাগর আহো, ইরলপাহানাত পাহুরিয়া। ওহো। এহাতে একদম মোবাইলগো। ওহো, ইরলপাহানাত পাহুরিয়া আন্দি খানি দিয়া বেললু। ও, এহানতে একদম হব্বা য়ারিহান পারাইতই। য়ারিহান ইকরানি ইয়া করতই সাগর। ওহো, ইরলপাহানাত পাহুরিয়া আন্দি খানি দিয়া বেললু। ইয়া করে কিতাও নেই। খানি পাতিলে ইয়া করে কাঁচাল দিও খেইতারা নাই। তোর দোষ ইছে, একদম হাইহান মোর দোষ। হাই মোর দোষ, মোর দোষ, মি ইয়া করুরি। মোর লগে কথা গুজুরে থাইতে, অহান ইলতা নাই। একদম হাই কথাহান, মি ইয়া করলু সাগর। তোর দোষ ইছে, হাই। এহানে নুঙি পাহান নাই, নিজর ঠার গুজুরি আহানি। কতি হারৌ সিচাচে। মি আনোর কাই লাইভহান গুরুরিয়ান। হাদিগো তো ওহান নেয়সিলতা একদম। ওহানেতে মি লাইভ করানিও বাদ দিলু বা। মোরতা খানিও করে দে অসুবিধা অসিল। আনাতে লাইভ কিতা নাও করলু। মি আসলে আমার ঠারে টটরানি গপিত। কিয়া বুললে, ঠারহান না টটরলে তো নাইতই নাই। ঠারহান টটরিক। মি আমার আস্তা পৃথিবীর আমার যেতা মানু আসি। কি কিতাও নেই, আজি এসাদে খেয়া চেই। হাই। নিয়াম দিলে থাং। ওহো। তোর কানুমি না লাগে রাই। আকলা গই ধার কর। নজর লাগিলতা মোর, হুয়াতেই তুই গো বুললু যে। না, কিতাও নেই। হাই, হাই, কিতাও নেই। মি আজি লমকরিং সাগর, 9টা বাজিল। মি খানা হংকরিংগা। সাগররে ধন্যবাদ। নুংশিপা রাতি হাবিরে। আর কি? ফাতে ওই হিদল দেসুগো। হাই খুড়ি, হিমাংশুরে আবকচা ধন্যবাদ। আজি একদম তাপল্যাত্ত আহি আমি মোর ঠারহান টটরানি পারলু। নুংশিপা রাতি, হিমাংশু। হাই দেইছে, নুংশিপা রাতি, হাই। বারো নাই তাঙাই, আরাক লাইভ আহানাত। হাই, নুংশিপা রাতি। তা আরাক লাইভ আহানাত উনাই তাঙাই, হাবিহান হবায়া থাইও, সমৃদ্ধা। আমি বাংলাদেশি তো আছি। আচ্ছা, বাংলাদেশ থেকে কথা বলছো? আচ্ছা, আচ্ছা, খুব ভালো কথা। ভালো থেকো, শুভরাত্রি, সমৃদ্ধা। আর ধীরশান কুমার, শুভরাত্রি। নেহা এসছিল, নেহাকেও শুভরাত্রি জানাই। সবাই ভালো থেকো, আবার দেখা হবে আরেকটি লাইভে। আজকে শেষ করছি। তি বারো আন্দি নিয়াম দিবে। না, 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 আন্দি নিয়াম নাও দিতৌ, চিন্তা না করি। হাই, হাই সাগর, হবায়া থাক। হাই, সাবধানে থাক সাগর, তি ইম্ফলে থার, মোরতা চিন্তা অর। হবায়া থাইও হাবিহান, বারো নাই তাঙাই। হাই দে। ধন্যবাদ। নমস্কার।